నాకు బయటికి పోదామా? ఇట్స్ ఓకే. మన దగ్గర పాలవాసన వస్తుంది దీనికి. గుడ్ బాయ్. ఇట్స్ ఓకే నాన్న, ఇట్స్ ఓకే. వదలమంటుంది, పట్టుకుంటుగా ప్రణయ్, అది వదలమంటుంది. హాయ్ హాయ్ సే హాయ్. హై ఫైవ్ సో హై ఫైవ్. హై ఫైవ్ హై ఫైవ్ హై ఫైవ్. గుడ్ బాయ్. హై ఫైవ్. చలకి హై ఫైవ్ చలకి హై ఫైవ్. గుడ్ బాయ్. ఓ గుర్రమంట. హై ఫైవ్ హై ఫైవ్ హై ఫైవ్. గుడ్ బాయ్. Shryan, happy? Shryan, happy? Good boy. Good boy, లోపల అవుతావా ఇక? సరే అబ్బే.